মাছর দাম কেমন দেখরা? মাছর দাম খুব বেশি ভাই, চূড়ান্ত। আপনে কিতা মাছ লইছইন? আমি লইলাম, চিংড়ি লইলাম 1 কিলো। চিংড়ি 1 কিলো আপনার 1200 টাকা কিলো। 1200 টাকা? জি ভাই। তো বুঝা যায় মাছর দাম অনেক বেশি। অনেক বেশি দাম। এখন চিংড়ি মাছ তো পাওয়াও যায় না আপনার, প্রতিদিন বাজারো খুঁজতে খুঁজতে পাওয়া যায় না চিংড়ি মাছ। আজকে পাইছেন তো? পাইছি, এখন দাম বেশি। আমি তাজপুর বাজারো ইয়ে করছি, দেখি আইছি, এখানো আপনার 1400 টাকা কিলো কইছি, এখানো একটু সস্তায় পাইলাম, এর লাগি লইলাম। তাজপুর থাকি আমরার গোয়ালাবাজার সস্তা? একটু সস্তা পাইছি আর কি, একটু। কালকে যে মাছ মরছিল বর্তমানে, কালকে যে মাছ মরছিল গোয়াল মাছ, আজকে মনে করেন কাইল থাকি দ্বিগুণ দাম বেশি আজকে। কালকে কোন, বর্তমানে মনে করেন 15 টাকা থাকি আলু দাম চাইছে। আজকেও গোয়ালর দাম 2500 টাকা দাম চাইছে। একদিনে বাড়লো কেনে? আজকে কালকে মেঘর আবহাওয়ার কিছু একটু দোয়া আছে। আচ্ছা, আবহাওয়া খারাপ আছে। খারাপ আছে, গতিকে এর লাগিয়া মাছ আজকে মরছে না। তে বুঝা গেল মাছর দাম বাড়া কমা আপনার গেছে সব। আবহাওয়ার গেছে সব। আপনারা চাইলেও মাছ বাড়ায়, দাম বাড়াইতে পারইন, চাইলেও কমাইতে পারইন। বৃষ্টি দিলে মাছ কমে, বৃষ্টি না দিলে মাছর বাড়ে। সো ভিউয়ার্স, থাকি যেটা বুঝতে পারলাম যে মাছর দাম কমালো মানে তারার গেছে সবটা। তারাও মাছ কমাইতে, দাম চাইলে কমাইতে পারইন, বা তারাও চাইলে দাম বাড়াইতে পারইন। যেন সিন্ডিকেট তারার গেছে, আসল সিন্ডিকেট তারাও। সো যতটুকু বুঝতে পারলাম, তারা চাইলেও মাছ তো দাম বাড়াইতে পারইন, চাইলেও কমাইতে পারইন। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমার ভিডিও দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আছি আমরা মিনি শহর গোয়ালাবাজার। আপনারা জানেন গোয়ালাবাজার আমরা মিনি শহর নামে চিনি। ভিউয়ার্স, মিনি শহর আজকে আওয়ার ভিডিও করার উদ্দেশ্য হলো যে আমি আপনাদের লইয়া যাইরাম মাছ বাজার, মাছ হাটো লইয়া যাইরাম। আপনারা দেখাইতাম যে মাছ বর্তমানে সন্ধ্যা টাইমে মাছ গোয়ালাবাজার মাছ হাটো কিতা কিতা মাছ পাওয়া যায়। সো দেখতে হইলে আপনারা লগে থাকুকা, সম্পূর্ণ ভিডিও দেখুকা, দেখলে বুঝতে পারবা গোয়ালাবাজার মাছ হাটে মাছ কেমন পাওয়া যায় বা মাছর দাম দর কেমন, সবই বুঝতে পারবা। ঠিক আছে, এই মুহূর্তে আমরা আছি মাছ হাটের মধ্যখানে। মাছ হাটের মধ্যখানে আমরা আছি। আপনারা দেখরা যেখানে প্রচুর কাস্টমার দেখরা মাছ কিনার লাগি, প্রচুর মাছ উঠছে। সবে একে একে আমি আপনারা সবই দেখাইমু। সো দেখতে হইলে লগে থাকুকা আর দেখুকা কিতা কিতা মাছ পাওয়া যায়। এবার প্রথমে যেটা দেখলাম মাছ, আপনাদের বাইং মাছ দেখলাম, খুব ফেভারিট মাছ আপনার বাইং মাছ। টেংরা মাছ আছে, বেড়া মাছ আছে। তবে একটা জিনিস দেখাই আমি আপনার, চিতল, বড় যে চিতল মাছটা আমরা দেখলাম, অনেক বড় একটা চিতল মাছ আপনারা দেখলাম। ভালা আছো নি বা? হয়, হয়, সবে দেখবো, সবে। London, America, Canada, Sweden, Africa, Nigeria. হ্যাঁ? মাছ বেচা তো ভাত কুন্তা নায়। মাছ বেচা তো ভাত কুন্তা নি? তে কত করে, কত দাম চাইরা বড় যে চিতল মাছর? মাত্র 3000 টাকা। 3000 টাকা মাত্র, বুঝলে নি? এখন গু 3000 টাকা মাত্র কোনি? দাম ধরুন নিতে। দাম ধরুন নি? আচ্ছা, রউ মাছ কত করি বেচরা? ইটা কিতা রউ মাছ নায় নি? ওটা 400, আইসি মিলে 500। বাইং মাছ কত বেচরা বা? 400 টাকা। কিনছো না, কিনছো না, মাইরা আনছো? কোন আওরর? বানাই আওরর। আমার বাড়িও বা ও সাইডে, বানাই আওরর সাইডে। হামতনপুর। ও সব মাছ নিলাম কি, সব মাছ নিলাম, দেখো না নি। রাতকে একটা করে বার করে খাইমু। হয়। বিজনেস কিলা চলের তে? ইনশাআল্লাহ ভালা চলের ভাই। আলহামদুলিল্লাহ। মান্দা ভাই সাহেব। কাস্টমার কম, চাইরো মাছ পাইছে মানষে, কিতা করবায়? হয়। আসসালামু আলাইকুম। বাজারো মাছর কেমন দাম দেখরা ভাই? মাছ সস্তা আছে ভাই। সস্তা নি? বর্তমানে খারাপ না। কিছু কম আছে দাম? ওই ব্যাগ ভরিলাম 1000 টেকা দি, এগুন 4000 টেকার মাছ। এই যে বাইন লইছে, এগুন 4000 টেকার মাছ। আচ্ছা। বর্তমানে 1000 টেকা। তো দাম সস্তা নাই। মাছ মারার দিকে সস্তা। সো ভিউয়ার্স, আমরা ভাই একজনে, কাস্টমার লগে মাতলাম, তাইন কইরা যে মাছর দাম খুবই সস্তা। তাইন বাইং মাছ কিনছইন, কিনা কইরা যে যেগুন মাছ 4000 টেকা যে মাছ, ও মাছ 1000 টেকা মিলে। তো আমরা ফাঙ্গাসর দাম, ফাঙ্গাস কত করি বেচরা ভাই, ইটা সাইজর? 200 করি। আর ইটা বড়টা? রুই মাছ? 1000 টেকা। তো বিজনেস কিলা চলের তে ভাই? ভালা চলের না? কাস্টমার মাছর চাহিদা, কোন মাছর চাহিদা বেশি এখন? ছোট মাছর চাহিদা। ছোট মাছ। বেশ, আমরা এক গল্লি মারলাম, আর এক গল্লি যাইমু। ভাই উঠি। ছোট মাছর চাহিদা বেশি। হয়। তো বেশ, আমরা ছোট মাছ দেখা যাইছি। একবারে ছোট মাছ, চান্দু মাছ। তে কোন থাকি আনছো মাইরা? কোন আওর থাকি? বানাইওর মাছ। কত করি বেচরা বাগা? 50 টেকা বাগা। বানাইওর মাছ, সব মাছ তো বানাইওর নি। বুঝছেন? আওর মাছ। এদিন তালা কত বেচরা? 150, 200। তো বিজনেস কেমন অর? কাস্টমার কেমন দেখরা? ভালো। কোন মাছর চাহিদা বেশি মনে করেন বাজারো? বেশিরভাগ গুড়া মাছের চাহিদাটা একটু বেশি কাস্টমার। হুগা মাছও? জি। আপনার কাছে কিতা হুগা মাছ আছে নি এখন? গুড়া মাছ, এই গুড়া মাছ, ছোট মাছ। আমরা সিলেটি ভাষায় কয় ছোট মাছ, আর অন্য ডিস্ট্রিক্টের ভাষায় কয় এটি গুড়া মাছ। গুড়া মাছ, বুঝছি, বুঝছি। আমি প্রথমে বলছি হুগা মাছ। বুঝছি। চলে ভালো, নাই? হ্যাঁ, চলে ভালো। আলহামদুলিল্লাহ। কত বেচলায় বা? কত বেচলাইছেন? 200। কিয়াত মাছ? চেং মাছ। আপনারা দেখরা যে আরো ছোট মাছ, এগুলো বিভিন্ন জাতের মাছ আছে। আপনার পুঁটি আছে, তারপর ট্যাংরা আছে, চেং আছে, তারপরে আপনার হিঙ্গি আছে, মানে ছোট মাছ, সব ধরনের মাছও আছে। আর সবচেয়ে মজার একটা বিষয় হলো রানী মাছ আমরা দেখলাম। প্রেমিকা আছে নি? দাদা, প্রেমিকা তা দেখাইতাম না। কেউ তো ব্যবসা করে, চুরি তো আর নাই। তো ভিউয়ার্স, আপনারা দেখরা যে রানী মাছ, রানী মাছ কত বেচে তালা? 500 টাকা। তো ভিউয়ার্স, আপনারা দেখরা রানী মাছ তাইন বেচরা 500 টাকা করে। প্রিয় ভিউয়ার্স, খুবই খুব স্পেশাল মাছ যেটা গাগট মাছ, ওগুলা খাইতে খুবই মজা, বাট আমার খুব ফেভারিট মাছ গাগট। আপনারা দেখরা যে অনেকগুলা গাগট মাছ একদম মারা হইছে। ও চাচা, ইতা কত করি দাম চাইরা বা গাগটর? বেশি? আওরো মাছ বুঝছি। গাগলা। আমরা নকশান সিনাম গাগট করি না কিতা? 800 টাকা। ইটা কেজি হিসাব না তাল হিসাব বেচরা? আচ্ছা, আচ্ছা, আচ্ছা। কোন আওরো মাছ? বানাইয়ার। তাই ও তাগেরা আইবো, তাই ও তাগেরা, তাই ও তাগেরা আইবো ভাই। বুঝছেন নি? লুমো। এসব পানি আজ দিয়ে আইবো, কে আইবো, সময় দিয়ে তাগরা আইবো ভাই। তো তুমি মাইরা আনো না কিনে আনো তো? আমি বর্তমানে ভাই কিনে আনি, মারাতে গেছি। আচ্ছা, আচ্ছা। তে মারাতে যাও না কেনে? ভাই যাই না, একটা আমি চিনি না তো। আচ্ছা, আচ্ছা। চিনি না, আমি মাছ বেচতাম, কিনে মারি চিনি। বুঝতাম পারছি। ও যে এটা মাছ, তোমার যে, মানে স্বাদের উপরে শেষ নাই এটা। ও, এটা মজার মাছ, আমারও ফেভারিট মাছ এটা। এটা হলো একটা প্রিয় মাছ। আর গোয়াল কত করি বেচরা বা? গোয়াল আলি 2500 বেচরা। আলি 2500। আসলে খুবই ভালা, খুব খুবই ভালা। তে কত করি আছে তালা? ইটা 300 বেচাম, 250 বেচাম, যার কাছ থাকি তো লইতাম পারি। একটা ফিক্সড দাম নাই নি যে যার কাছ থাকি লইতে পারো? ধরো ফিক্সড দাম একবারে 300। একবারে 300? 300, 250। বলো, ওই যে একবারে 300 টাকা বেচাম। তোমার কাছে কোন মাছের চাহিদা বেশি? বাজারো কিতা মাছের চাহিদা মনে করো বেশি? রানী মাছ। রানী মাছের চাহিদা বেশি? জি। তোমার কাছে নাই নি? না, আছে। এ তো দেখলাম কয়েকটা। কয়েকটা বেচি দিছি, একটু আগে আইলে দেখলায় না। ও। আর চিংড়ি? চিংড়ি কত বেচরা বা? তো কোন থাকি আনছো মাইরা? ও, আর বাইং তো ইটা হিঙ্গি তো ফিশারি। এ? আরো মাছ? কোন আরো মনে করো ইটা? হাঞ্জাইসার মাছ। আচ্ছা, আচ্ছা, আচ্ছা। এগুলা মাছ ভালা আছে, টেংরা জিতা আছে। আরো মাছ নেই। বানাই আরো। হিঙ্গি তালা কত বেচরা? টেংরা? 300। 300? সো ভিউয়ার্স, আপনারা দেখলা যে গোয়ালা বাজারর যে মাছগুলা আপনারা দেখলা, তারা বক্তব্য দিলা যে গতকালকে বিকালে আকাশর অবস্থা একটু খারাপ আছলো হিসাবে তারা মাছর দাম কমাইলিছইন, বাট আজকে আকাশর অবস্থা একটু ভালা, তো দেখা গেছে তারা মাছর দাম বাড়াইলিছইন। তো তারার গেছে যে কথা বুঝা গেল যে চাইলেও তারা মাছর দাম বাড়াইতা পারইন, চাইলে তারাও মাছর দাম কমাইতা পারইন। এবার সেই মুহূর্তে আমরা অনেক বড় একটা গোয়াল দেখলাম। অনেক বড় একটা গোয়াল, লগে চিংড়ি দেখো, অনেক বড় চিংড়ি। আর ওটা দেখলাম যে গজার মাছ আমরা দেখলাম, দেখো ভিউয়ার্স, সুন্দর গজার, অনেক বড় গজার। 91। গোয়ালর দাম কত কইরা বা? 10,500 টাকা গোয়াল। আসলে 10,500 হইনা, তা হওয়ার নাই। মাছর এত দাম হওয়ার কারণ কিতা বা ভাই? ভাই সাহেব, এটা তো গাঙ্গের মাছ, গাঙ্গের মাছ একটু দাম থাকে ভাই বেশি। আর কিন্তু মাছ তো ফ্রেশ, আর এটা মাছ তো সবসময় মিলে না। গোয়াল কিতা এখনো ফ্রেশ রইছে নি? ফ্রেশ। তো আমি তো দাম কইছি 10,500, 10,500 বিক্রি হতে, বিক্রি হতে দেখা যাচ্ছে মাছের দাম 5,500 টাকা রাখবো। তো 10,500 কইলে এই ধরনের কাস্টমার আছইন গোয়ালা বাজার? জি। এই ধরনের কাস্টমার আছইন নি? আরো আছে ভাই, আরো বড় বড় কাস্টমার আছে। বাঘ মাছও আমরা এই বাজারে 50,000, 1 লাখ টাকা গোটা পর্যন্ত বেচছি। বেচছেন? আচ্ছা, আচ্ছা। এই পর্যন্ত আগে ইলিশ মাছও বেচছি 5,000 টাকা গোটা পর্যন্ত। তো এই পর্যন্ত ইয়ে আছে নি, দাম দর হইছে নি গোয়ালর? দাম দর কর ভাই। সর্বোচ্চ লাস্ট কত দাম হইছে একটার? দাম হইছে একবার 4,500 টাকা ভাই। 45। ছবি আছে, মাছর দাম 10,000 কওয়া হইছে। মাছর দাম 10,000 কওয়া হইছে, মাছর দাম তারা কাস্টমার লোক করছেন 4,500 মতো। ভিউয়ার্স, আসলে ঐতিহ্যবাহী যে বেদা যে মাছ একটা, আমরা সেটা চিনি বেদা মাছ। দেখো বেদা মাছ। এটা হইলো গিয়া আমরা বেদা মাছ, ঐতিহ্যবাহী মাছ একটা বেদা মাছ। বেড়া, ও বেদা মাছ সকলে চিনি আর কি। তো এখানে আপনারা যে কোনো মাছ, ছোটো মাছ, সব জাতের মাছ আছে, আপনার ভ্যারাইটিস মাছ আছে এখানে। সো ভিউয়ার্স, এই ছিল আমরা গোয়ালাবাজার মাছ হাট। আপনারা দেখছেন যে গোয়ালাবাজার মাছর বর্তমান দাম কেমন। সো সবই আমি আপনাদের দেখাইছি। সো গোয়ালাবাজার হলে আপনার কোনো জানার থাকে, তাহলে আপনারা কমেন্ট করে জানাইবা, কমেন্ট করে জানাইবা আপনার মতামত। আমরা শেষমেশ একটা গোয়াল দেখলাম বিদায় লওয়ার সময়। এটা কত দাম চাইরে বা কত কেজি হইব একটা আনুমানিক? 5, 5.5। কত দাম চাইরে একটা? 6,000 টাকা। কোন থেকে আনছো একটা? মুক্তারপুর আওরর মাছ। তো ভিউয়ার্স, দেখলা আপনার ভাই কইলা, গোয়াল মাছের দাম কইলা সো আপাতত আমরা গোয়ালাবাজার থাকি বিদায় নেই। আপনারা সকল দেশে বিদেশে যারা আছইন, যারা গোয়ালাবাজার স্থানীয় বা গোয়ালাবাজার দেখছইন, মাছ সম্পর্কে যদি আপনার আর কোনো জানা থাকে বা বাজার সম্পর্কে জানা থাকে, তাহলে অবশ্যই আপনারা কমেন্ট করে আপনার মতামত জানাইবা। আমরা সে অনুযায়ী পরবর্তী ভিডিও আপনারা দেখার চেষ্টা করবো। সো আপাতত গোয়ালাবাজার থাকি বিদায় নেই, আপনারা ভালো থাকবা। আসসালামু আলাইকুম।